ลุกบ่ได้แม่นบ่ บ่ ลุกบ่ได้ มีแต่นอน ไปก็บ่ได้ นี่แหละ อันเดียว ก็ได้อยู่ แต่ว่ามันแข็งแรงขึ้นเนาะ แข็ง แต่ว่ามันก็อันอยู่ ไม่อยากกิน ที่บ้านนั่นแหละ มันไข้ กินข้าวก็แซ่บ อ้วนแล้ววันหนึ่งน่ะ ย่างแข็งแรงไป ข้ามถนนก็ได้ เมื่อยขึ้นอีก กินข้าวก็แซ่บ กินยาอันนี้น่ะ ไปได้ หัวก็บ่ปวด ตะกี้สอดยาใต้ลิ้น มันบ่ได้สอดแล้ว ครับ แข็งแรงดีนะครับเนาะ แข็งแรง ก็คือว่าต้นโตเฮาก็สดชื่นขึ้นกว่าเก่า มีซี้นมีหนังกว่าอยู่ ครับ อันนี้ใบอิหยังเนาะครับเนี่ย ใบเอ็กโค เอ็กโคหมายความว่าจังไดครับ ใบอันนั่นหัวใจ เพิ่นว่ามันยังบ่ บัดนี้มันบ่ยัง มันหายดีแล้วเพิ่นว่า แต่ก่อนนี่เป็นโรค หัวใจตีบ เส้นเลือดในหัวใจ ต้องกินยา มากินยานี่ เพราะว่ากินแฮปปี้วันรู้สึกว่าดีขึ้น ดีขึ้น บ่ได้กินยาสอดใต้ลิ้นอีกซ้ำ แต่ก่อนต้องกินยาสอดใต้ลิ้น กินยาสอดใต้ลิ้นแล้วกินยาโรคหัวใจ บัดนี้บ่ให้แต่รักษาไตอย่างเดียว รักษาไต จ้ะ แต่ก่อนฟอกไตเดือนหนึ่งสามครั้งนะครับเนาะ สามสี่ครั้งไปแล้ว ปัจจุบันเนี่ยครับ จ้ะ เดี๋ยวนี้สอง สอง จ้ะ เพราะว่าตั้งแต่ว่า เพราะว่าเฮากินยานี่ กินแฮปปี้วันนี่เนาะครับ จ้ะ เนาะ แต่ขาดแฮปปี้วันนี่ ช็อกเลย เพราะว่า โอ้ย ว่าลูกสาวบ่ได้ไปเอานะครับ ลูกสาวบ่ได้ไปให้ ลูกสาวคาสอนหนังสือ ลูกสาว บัดนี้ก็เลยว่าสินัดมาอีก ก็เลยว่าโทรหาอันประธานปีดานล่ะ ครับ เพิ่นว่าเพิ่นยาก ครับ เพิ่นก็ว่าให้หลานมาอีกเสาร์หน้าก่อน โอ้ ดีขึ้นทุกอย่างเนาะ ดี เคย เลือดก็ดี บ่ได้ฉีดยาเพิ่มเลือด แต่ก่อนนี่ครับ แต่ก่อนฉีดเข็มละ 700 ปัจจุบันบ่ได้ฉีด บ่ได้ฉีด บัดนี้เขาก็สิฉีดอีกแล้ว เบิดยานี่ ครับ เขาหันว่าสิฉีดอีกแล้ว แต่ว่า แต่ว่าทันได้ฉีด ครับผม ก็ต้องเตรียมเงิน 700 ไว้ เพราะว่า เข็มละ 700 700 ค่าฟอกไตอีก 1,500 ครับ วันพฤหัสนี่ ครับผม จั่งว่าคันได้กินยาก็บ่ได้นั่น ครับผม กินแต่มื้อนี้ไปฮอดวันพฤหัสก็คือรู้ผล ครับผม บ่ได้อันนั่นดอก บ่ได้ฉีด หมอก็สิตรวจเลือดเบิ่งเลย เขาเสียบเข้าเส้นเลือดนี่ก็ไหลออกมาก็สิรู้แล้วว่าเลือดดีบ่ดี แต่ก่อนนี่หลัง นี่ อยู่หลังมือนี่จะ หลังมือนี่เปื่อย แต่ก่อนเปื่อยนะครับเนาะ เออ เปื่อย อยู่นี่ก็เปื่อย นี่ ครับ เปื่อย แต่นี่ บ่นี่ แผลแห้ง แผลแห้งแล้ว แต่กินแฮปปี้วันเนาะ จ้ะ แฮปปี้วันนี่แห้งดี โป่งดีเนื้อ ตะกี้สิเปื่อย เห็นบ่ สันผ้าก๊อซน่ะ บ่ออกจากมือจักเทื่อ ครับ ครับ หมอก็จนว่า โอ้ย คือออกได้ยาย สิบ่ได้ตัดมืออีกบ่ หมอว่า ปัจจุบันแห้งนะครับเนาะ แห้งแล้ว ก็เลยว่าบ่ตัดดอก หมอว่า อย่าตัดให้เถาะ เลยว่าจั่งซี้ จากเคยฟอกไตเดือนละสามครั้ง ได้สองครั้งนะครับ สองครั้งแล้วเดี๋ยวนี้ ครับผม